적축 키보드에 관심이 있으신가요? 에코 K560 블랙 갈축은 기계식 키보드의 매력을 한껏 담아낸 제품입니다. 뛰어난 가성비로 성능에 비해 저렴한 가격을 자랑하여 부드럽고 조용한 타건감은 장시간 사용해도 최적입니다. 화려한 레인보우 무빙 LED는 게임이나 작업 환경에서 시각적 즐거움을 더해줍니다. 인체공학적 설계로 피로감을 최소화하고 핫스왑 기능으로 키캡 교체가 용이해 개인 맞춤형 사용이 가능합니다. 이 제품은 기계식 키보드 입문자에게 완벽한 선택이 될 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.